హాయ్ అండి. పిల్లలకు డీప్ ఫ్రై లేకుండా చాలా హెల్తీగా ఏం స్నాక్ చేయాలా అని ఆలోచిస్తూ ఉంటే మకానా కనిపించింది. వీటితో స్నాక్ చేయబోతున్నాను. వీటినే తామర గింజలు అని కూడా అంటారండి తెలుగులో. ఇవి కొలెస్ట్రాల్ ఫ్రీ ఉంటాయి. వెయిట్ లాస్ అవడంలో అలాగే డైజెషన్ ఇంప్రూవ్ చేయడంలో ఇవి చాలా యూజ్ అవుతాయి. నెయ్యి వేసుకొని ఇలా క్రిస్పీగా ఫ్రై చేసి పక్కన పెట్టుకున్నాను. ఇప్పుడు 1 టేబుల్ స్పూన్ నెయ్యిలోకి ఉప్పు, కారం అలాగే చిటికెడు పసుపు వేసి ఒకసారి బాగా కలుపుకున్న తర్వాత దీంట్లోకి కొంచెం మిరియాల పొడి వేస్తున్నాను. దగ్గు, జలుబు లాంటివి ఈ వర్షాకాలంలో వస్తుంటాయి కదా, అందుకని మిరియాల పొడి వేశాను. అలాగే కొద్దిగా చాట్ మసాలా వేసుకుంటే టేస్ట్ అనేది బాగుంటుందండి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఈ మకానా అంతా కూడా ఇందులో వేసేసి ఈ మసాలాలన్నీ బాగా పట్టే వరకు కలుపుకున్నాను. ఇంకా ఈ మసాలా మకానా రెడీ అయిపోయింది. డైరెక్ట్గా ఇలా క్రిస్పీగా ఉన్నప్పుడే తినేస్తే చాలా బాగుంటుంది. మీలో ఎంతమందికి ఈ మకానా అంటే ఇష్టమో కామెంట్ చేయండి. బాయ్ బాయ్.